바람은 장난꾸러기 오늘은 바람이 많이 불고 있어요 뽀로로와 친구들이 언덕에서 연놀이를 하고 있네요 역시 내연이 멋있어 그보다 내연이 더 멋진데 그럼 시합해 볼까? 좋아, 이들아! 안녕, 여기 들어있었구나 연을 열리고 있네 어디? 저게 퍼비언이구나 에디언이네 멋있다 연 날리기도 잘하네 뭐 좀 그렇지 좋아 저거 뽀로로 연이다 뽀로로 연도 멋있다 당연히 멋있죠 뭐하는 거야? 내가 뭘? 미언이 내연을 공격하고 있잖아 무슨 소리야? 난 그냥 있잖아 아무 짓도 안 했다고 정말? 뽀로로, 뭐하는 거야? 나 아무 짓도 안 했는데 어? 그럼 누가... 바람이야 바람이 오락가락 하고 있어서 그래 어? 또 시작이야 어? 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 깜찍이 꼬여버렸어 어? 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 이런 바람에 그만 연들이 날아가 버렸네요 이번엔 루피의 모자가 바람에 날아갔어요 너무 멀리 날아갔어 걱정 마 루피야 내가 가져다 줄게 가져다 준다고? 응? 위대한 테디! 롯디바바라밤! 다리를 늘리고 발도 늘리고 자, 간다 이 정도는 키먼이지 자, 이제 넘어가서 모자를 가져오면 되는 거지? 자, 하나, 둘 autonom 왜 이렇게 흔들리는 거야? 어휴, 안 되겠다 아이차 큰일날 기분 했네 눈소리 빵빵 치더니 내가 해볼게 어 어? 자, 하나, 둘 하나, 둘 아미야, 조심해 아미야, 천기야 나도 할 수 있다고 어? 정말? 정말? 자, 간다, 간다 하나, 둘, 셋, 셋 에디, 조심해 미안해 에디, 미안한데 좀 뒤로 물러나 줄래? 어? 어? 으아! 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 으응? 보비, 내가 구해줄게! 에디, 안 그래도 돼 어? 어? 아래를 봐 어? 아, 다행이다 자, 아참, 이러면 어? 으아! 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 어? 으아! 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 에디야! 으아! 으아! 고마워, 뽀로로! 아니, 뽀! 어? 으아! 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 고마워, 포비야 이만하길 다행이야 다행이다 미안, 잡았다 잘한다 다행이다 너희들 괜찮니? 다진 무사해서 다행이다 내 모자야 어쨌든 다행이야 다시 루피의 모자가 날아가 버렸어요 바람은 정말 장난꾸러기예요